ช่วงนี้ธาตุพนมฝนตกทุกมื้อ มุกดาหารเป็นจั่งใดแน่เนาะ บรรยากาศดีๆ แบบนี้คิดฮอดมุกดาหารเลย ทีแรกก็คิดน้อยคิดใหญ่ว่าสิไปดีหรือบ่ เบิ่งจากสภาพอากาศแล้ว พายุฝนน่าจะตกทั่วภูมิภาค สิไปคือสิขี่ลุยฝนคักแท้เนาะ กว่าสิฮอดมุกดาหาร มันเป็นแค่จุดเริ่มต้นของแต่ละทริป เฮาก็สิมีการคิดน้อยคิดใหญ่แบบนี้แหละ แต่พอได้ออกไปขับรถแล้วบัดทีนี้ โอ้โห มันเฮ็ดให้เฮารู้สึกว่าขับรถลุยฝนนี่มันโคตรมีความสุขและสนุกอีหลี แต่ละรอบส่วนมากผมจะไปผู้เดียว แต่มื้อนี้ผมมีคนมานำ เดินทางประมาณ 80 กว่ากิโล ทริปนี้เฮาจะไปภูหมูอยู่มุกดาหาร เริ่มจากบ้านน้ำก่ำ อันนี้เฮาก็มาฮอดโค้งบ้านตองแล้ว ออกจากบ้านตองเพื่อที่จะเข้าถนนหลัก เส้นนี้เป็นถนนหลักเด้อ เดี๋ยวเฮาสิไปเติมน้ำมันก่อน เติมน้ำมันจัก 100 หนึ่งก็พอดอกมั้ง น้ำมันเต็มถังแล้ว อยู่รถเนี่ยเติมเข้าไปแล้วเต็มถัง แต่ว่าต้องใส่แกลลอนสำรองไว้นำ ใส่ 95 มีสะสมแต้มไหมคะ บ่ครับ แต่ว่าฝนหยุดรินแล้วเว้ย โอ้ บรรยากาศดีคัก แบบนี้มันต้องจั่งซี้นะแม่ แต่ว่าถ้าเป็นแบบนี้ไปสุดทางนะ โอ้ ผมบอกเลยแบบโคตรสุดละ ไปแบบชิลๆ เลยอะ โอ้ เส้นทางแบบโคตรอันตรายเลยวะ เป็นแบบว่าทางมันอันนี้เนาะ ทางมันเป็นร่องแหม ร่องฮอยรถยนต์ ฮอยรถบรรทุกอะ ทีนี้ฝนตกมันก็มีน้ำขังอยู่ เฮ็ดให้แบบมีโอกาสลื่นสูงอีหลี บ่ได้ขี่แฮงเลยนี่ ขี่ประมาณ 50 กว่า ฮอด 60 บ่เกิน 60 อะ ฮอดแยกไฟแดงนี่ ถ้าเฮาเลี้ยวขวาจะไปดงหลวง แล้วก็จะไปแบบภูพานน้อยนะ ให้เฮาตรงไปเรื่อยๆ เลย มาฮอดนี่แหล่งท่องเที่ยวก็จะหลายครับ อยู่ฝั่งซ้ายมือก็มีป้ายบักใหญ่เลย แหล่งท่องเที่ยว แก่งกระเบาก็เลี้ยวซ้ายไป ซ้ายยาวๆ มาฮอดบ้านนาเสือหลาย บ่ทันไฟเขียวหามันนี่ โอ้ เยื้องไปฝั่งซ้ายมือก็เป็นจุดตรวจ จุดบริการประชาชน เฮาก็เร่งความเร็วขึ้น ถ้าฮอดหม่องที่ทำความเร็วบ่ได้ เฮาก็จะลดระดับลง ฝนตกจนฮ้อนมกพุ้นตัวนี้ โอ้ ฮอดวงเวียนแล้ว อันนี้วงเวียนใหญ่เด้นี่ มาฮอดตรงนี้เฮาก็จะเลี้ยวไปทางกาฬสินธุ์ เป็นไดระบบเบรกลมรถมอไซค์ผม ไป ออกจากแยกไฟแดงนี่มาก็ไป อันนี้ตรงไปเรื่อยๆ ไปฮอดข้างหน้ามันสิมีแยกอีกอยู่ ฮอดแยกตรงนี้เลี้ยวซ้ายมุกดาหาร ตรงไปอำนาจเจริญ อุบลราชธานี เลี้ยวขวาไปกาฬสินธุ์ ให้เฮาขี่ตรงไป มาฮอดแยกไฟแดงนี่ให้เฮาชิดขวา เตรียมที่จะเลี้ยวไป โอ้ย หลายแยกคักไฟแดงก็ได้ มาฮอดแถวนี้มันจะมีภูเขาอยู่ฝั่งขวามือ แบบเป็นทะเลหมอกเต็มเทิงภูเขาเลยอะ โอ้ มาเบิ่งจังหวะนี้ครับ ฮอดบ้านดงบังแล้ว โอ้โห ทะเลหมอกโคตรงามบ่เฮ้ย เหลียวไปเบิ่งนี่พุ้นนะ โอ้ มันสิอยู่ตรงหม่องอันนี้พอดีตัวนี้ นี่ๆๆ เห็นบ่น่ะ ไร่ผาทองเนาะ วิวสวยอีหลีวะ ฮอดหม่องนี้ ได้การ ได้การ มาฮอดตรงนี้ หมู่บ้านเขาเจ้าก็เฮ็ดกระต๊อบน้อยขาย นิคมคำสร้อยอีก 1 กิโล อาจจะเข้าเขตในตัวเมืองของอำเภอนิคมคำสร้อยแล้วนะตอนนี้นะ กว่าสิออกตัวได้อันคันแรกก็ได้ เฮาอยู่หัวแถวนี่ เฮาต้องออกตัวเร็วๆ เด้ ฮอดบ้านเรืองเจริญ นี่บ่ ดูดอกสาบัว น่าจะโค้งหม่องนี้ละ แม่นแล้วนี่ ปึ๊บ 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 บัดนี้ก็ฮอดบ้านโนนสว่าง ลงไปอีกก็ประมาณ 10 กว่านาที มาฮอดตรงนี้แล้ว ทางก็จะเริ่มขึ้นสู่ภูเขาแล้วนะทีนี้นะ อันนี้ก็เป็นบ้านอีหยังก็บ่รู้ว่า บ้านนี้ก็จะมีภูเขาอยู่ใกล้ๆ อะ ขี่มาไปบ่ไกลอะ เห็นวิวภูเขางามๆ อะ โอ้ อ่างเก็บน้ำหม่องนี้ก็งามอยู่ เห็นว่าก็ได้ นั่นดิ มีหม่องอะไร เขาเจ้าเอิ้นว่าอีหยัง หม่องเขาเจ้าไปหาปลา เฮ็ดกระต๊อบน้อยขึ้นอย่างดี อันนี้ก็เป็นสะพานคำสร้อยพัฒนา หม่องนี้ก็เป็นหม่องถ่ายวิวสวยงามอยู่ แต่ก่อนสิขึ้นเฮาต้องเตรียมตัวซะก่อน โอ้ ไอ้บาดนี้ เตรียมตัวเรียบร้อยปึ๊บ ระยะทางจากนี้ไปก็ประมาณ 4 กิโลกว่า ใช้เวลาก็ประมาณ 7 นาที แต่ว่าเฮาก็บ่ได้ฟ้าวนะ เดี๋ยวสิค่อยไปเรื่อยๆ ไป ลุยต่อบาดนี้ ประมาณ 4 กิโลกว่า อยู่ข้างเทิงก็มีหมอกเต็มภูเขาอยู่ แบบมันมีอันก้อนเมฆแม่เต็มภูเขาอะ แต่ว่าหมอกนี่เฮาต้องไปเบิ่งอีกทีหนึ่ง มานี่เลี้ยวขวานี่สิไปเลิงนกทา เลี้ยวซ้ายก็จะไปภูหมู เส้นทางก็เริ่มไต่เขาขึ้นมาเรื่อยๆ แล้ว แพพบรักว่าซั่น มีแพนำบ่อยู่นี่ ค่อยๆ ไต่ขึ้นไปเรื่อยๆ ครับ ทางที่เฮาขึ้นมาก็จะเป็นทางลาดยางเนาะ ทางลาดยาง ต้องเบิ่งก่อน เฮามีแพกับไอ้ขี้ตะไคร่น้ำนะ ฮาต้องเบิ่งให้มันดีเด้เฮ้ แต่ว่ามาช่วงนี้ก็ เดี๋ยวเบิ่งก็มีอยู่ขี้ตะไคร่น้ำนี่ก็ได้ เออ มีอยู่ว่ะเฮ้ ห้อยๆๆๆๆ แต่ว่าทางที่มันบ่ชันเนี่ย มันก็บ่ปานใดนะ แต่ว่าทางที่มันชันเนี่ย มันมีโอกาสเวลาเฮาเบรกแล้วเนี่ย มันสิอันนี้ เบรกแล้วมันสิสลับแหม เออ ต้องค่อยๆแตะเบรกนะครับ ประสบการณ์มันสิเป็นบทเรียนให้เฮาเองนะ มื้อนั้นก็ขี่ขึ้นไปดีๆเนาะ ก็แม่นมันบ่สิบ่อันนั้นเนาะ มันก็มื่นอยู่นิดหน่อยนะ แต่ก็ว่านึกว่ามันสิมื่นบ่คักหั้นนะ บัดขาลง ก็เลยขี่ลงมาปกติ เฮาฮู้ว่าทางมันมื่น เฮาก็จะค่อยๆลงมา มันก็สิบ่ได้แตะเบรกแฮง ถึงแม้มันมื่น มันก็สิแบบอันนี้อะ มันก็สิเอาอยู่อะ แต่อันนี้ก็ขี่ลงมาปกติแล้ว แตะไปบาดหนึ่ง ห้วย ขี้ตะไคร่น้ำครับ มาฮอดทางนี้ก็ค่อยๆไต่ขึ้นไปเรื่อยๆ บ่ต้องฟ้าวครับ ใส่เกียร์ 2 เกียร์ 3 ไล่ระดับขึ้นไป อันนี้ก็ลุ้นแล้วเด้ ดี คนซ้อนก็ลุ้นนะครับ ลุ้นว่า โอ้โห พากูไปรอดบ่น้อ ว่าซั่นมื้อนี้นะ มาเบิ่งก็ขี้ตะไคร่น้ำก็เอาเรื่องอยู่นะเฮ้ย สำหรับรถมอไซค์ทางหม่องนี้ก็บ่ค่อยดีแล้ว บาดนี้เอาละเด้อ บาดนี้เด้อ ทางก็เป็นหลุมเป็นบ่อครับ ทางขึ้นมา โอ้ย สิเอาแต่อันทางขึ้นแท้น้อบาดนี้ แต่ก็ไปเรื่อยๆครับ โอ้โห มาฮอดฝั่งซ้ายมือก็สิมีทางลงไปหนอง เป็นบ่อน่ะเนาะ อ่างเก็บน้ำอะเนาะ มีรถกระบะตามหลังเฮาขึ้นมา ให้เขาเจ้าขี่ขึ้นไปก่อนไป ไป แต่ก็มีมอไซค์ลงมาอยู่นะ ไอ้เฮาก็ลุ้นตั้งแต่ทางขึ้นทีนี้เดี๋ยวนี้ มาช่วงหน้าฝนก็ธรรมดาครับ เฮาต้องระวังเป็นพิเศษนะ โอ้ย ฝั่งซ้ายมือมันเป็นลานหิน เฮาสามารถลงไปถ่ายรูปได้นะ มาฮอดตรงนี้ก็จะเป็นประตูเปิดทางเข้า จะเป็นอุทยานแห่งชาติภูสะดอกบัว เอ๊ะ อันนี้เป็นทางเข้าได้เนี่ย เวลานั้นเขาเจ้าสิมาปิดประตูอยู่นี่ละ นี่ ตอนนี้สายตาเนี่ยเพ่งเล็งไปที่ตะไคร่น้ำอย่างเดียวเลยวะ อยู่ข้างทางนี่มี 100% ตะไคร่น้ำ แต่ว่าอยู่กลางทางเนี่ย บ่ค่อยปานใดนะ ตอนนี้เฮาใส่เกียร์ 2 ยังขึ้นไปได้สบายครับ สเตอร์หน้า 14 สเตอร์หลัง 38 ครับ สเตอร์ที่เฮาใส่นะ สำหรับเวฟทัวริงของเรา แบกของก็ประมาณ โอ้ แต่กล่องหลังก็ 6 โล แร็คท้ายอีก รวมๆแล้วแร็คท้ายกับกล่องข้างนี่ก็สิบ่มีอยู่บ่ 10 กว่าโลอยู่บ่ คนอีกบาดนี่ ไหว แบกมานี่ประมาณ 200 โลพู้นแหล้ว เวฟของเฮาใส่สเตอร์หลัง 38 เนาะ ไวขึ้นเด้เดี๋ยวนี้ ไปแฮงก็อันนี้นะ ขาขึ้นมันบ่ปานใดดอก แต่ว่าเฮาต้องสำรวจเบิ่งทางขี้ตะไคร่น้ำนะ เพื่อเวลาเฮาลงมาพร้อมเด้ เดี๋ยวมันสิเป็นคือมื้อนั้นเด้ ขึ้นไปสำบายอยู่ตอนขึ้นไป ขาลงนี่ติบาดนี้ขี้ตะไคร่น้ำเนาะ ในระหว่างทางก็มีป่าสองฝั่งทางเลย บ่มีวิวให้เฮาเบิ่ง อันนี้ก็น่าจะเป็นฝนตกหรือเปล่าวะ ฝนตกแล้วง่าไม้มันหัก ตอนนี้ก็ลองเอาตีนเบิ่งขี้ตะไคร่น้ำนะ ในระหว่างทางขึ้นทางมอได้นี่ ตอนนี้เฮากำลังดันขึ้นมอครับ ไปได้แบบสำบายครับ โอ้ แต่ว่าเฮาต้องแล่นเลนกลางเด้อเฮ้ย อย่าไปแล่นเลนขอบเด้ ผู้ใดขี่มอไซค์มา รถเบาเนี่ยมันบ่ปานใดดอก รถเบา เอาอยู่อยู่แล้วนะ มันบ่คือรถหนักเด้ คือจั่งรถผมนี่มันรถหนัก ทางเนี่ยก็เป็นค่อนข้างที่จะชันนะ เด้ๆๆๆ ขี้ตะไคร่น้ำ โอ้ยเนาะ ลุ้นไปดิเดี๋ยวนี้ ทั้งขี่ลุ้นไป ทั้งแบบสมองเฮาก็ต้องแบบคิดจินตนาการไปนำนะว่า เออ ถ้ามันเกิดเหตุที่มันบ่คาดฝัน เฮาต้องเตรียมโตจั่งใดนะ การเซฟแข้งเซฟขาของเฮา เวลามันมื่นล้มเนี่ย เฮาต้องเฮ็ดจั่งใด ต้องคิดไปเผื่อสถานการณ์ในอนาคตข้างหน้านำ มาฮอดช่วงนี้ก็ขี้ตะไคร่น้ำมันบ่ค่อยมี ทางเลนเดียวอะ ทางมันบ่กว้างปานใด ผู้ใดเอารถมอไซค์มาก็ระวังนิดนึงนะ ตอนนี้สับลงมาเกียร์ 1 แล้วครับ เฮาบ่ได้บิดส่งมาแต่ไกลเนาะ ขี่เกียร์ 1 ขึ้นสบาย เกียร์ 1 นี่ไปสบาย บ่มีว่าขึ้นบ่ได้ เกียร์ 1 นี่ ไล่สเตอร์มาคักๆล่ะ เอามาขึ้นภูขึ้นผาคักๆล่ะ สเตอร์นี่ ออกยางก็เป็นยางวิบาก ยางคาเมลเด้ ลายวิบาก ได้การอยู่ ใส่มาประมาณ 7 เดือนแล้ว ยางตัวนี้ อันนี้ก็เป็นทางลงเนินนะ ทางลงเนินนี่ก็เบิ่งเด้ ขี้ไคน้ำก่อน เออ มาฮอดหม่องนี้ก็ขี้ไคน้ำก็บ่ค่อยมีปานใด เลี้ยวไปฝั่งขวามือก็จะมีภูเขา แต่ว่าป่ามันบัง มุมกล้องอาจจะบ่เห็น แต่ก็มีทะเลหมอกให้เฮาเบิ่งอยู่ ฝั่งซ้ายมือก็จะเป็นลานหิน ถ้าผู้ใดมาก็จอดรถลงไปถ่ายรูปได้ เออ แต่ก็ลานหินก็บ่กว้างปานใดดอก อัปเดตไปเรื่อยๆ มาฮอดตรงนี้เป็นเส้นทางตรง ค่อนข้างที่จะงาม ในระหว่างทางเนี่ยก็เรียกได้ว่าเป็นอุโมงค์ป่าไม้ก็ว่าได้ สุดทางเลย ป่าไม้ก็ปกคลุมเส้นทางที่เฮาขี่ ถนนเส้นนี้นะ ถ้าถ่ายรูปเนี่ยงาม ผู้ใดมักถ่ายรูปเนี่ยมาถ่ายหม่องนี้ได้ งาม 100% เลย ค่าบริการผ่านทางอีกประมาณ 100 เมตร ว่าซั่น ฮอดแล้วตอนนี้ ขี่มาฮอดแล้ว ฮอดจุดหมายปลายทางแล้ว มีเจ้าหน้าที่มายืนท่าอยู่หั่นเนาะ มียืนท่าเก็บค่าผ่านทาง เก็บค่าเข้าอุทยาน แล้วก็จะให้เขาเจ้าสแตมป์ให้ โอ้ เขาเจ้าคือบ่มาอยู่หม่องใหม่นี่วะ โอ้ แต่ว่ารถคนก็หลายอยู่วะเฮ้ย ครับผม เอามาอีกนะ เงินไหม มันบ่พอเด้ส่ำนี้ ไปกลับครับ ไป บัดทีนี้ได้บัตรอุทยานแล้ว เฮาก็ไปซื้อตั๋วเรียบร้อยนี่ ค่าเข้าก็ผู้ใหญ่สองคน คนละ 20 บาท รถมอไซค์อีก 20 บาท มาฮอดตรงแยกข้างหน้า มันจะมีผาอุบลักษ์ อันนี้ก็จะเป็นเจ้าพ่อภูหมูนะครับ สาธุ ลูกหลานมาเที่ยว ลูกหลานมาโปรโมทสถานที่ท่องเที่ยว ขอให้คลิปผมปังๆ เด้อ สาธุ มาฮอดตรงนี้ ในระหว่างทางก็เป็นทางชันนะครับ มีขี้ตะไคร่น้ำ แล้วก็มีหม่อง มีจุดแวะหม่องถ่ายรูป โอ้ โคตรงามบะ ป่าไม้โคตรงาม แต่ว่าทางตอนนี้มันก็เป็นขี้ตะไคร่น้ำ เฮาต้องระวังทางกว่าไปลงไป โอ้ มาฮอดถึงยามอีหลีวะเฮ้ย ป๊าด มาฮอดแบบบ่ผิดหวังเลยว่างานนี้นะ โอ้โห เห็นสายหมอกเต็มบะ โอ้ โอ้ ขึ้นมาถึงยามคักวะ มันเป็นขี้ตมแบบนี้นะ บ่มีปัญหาครับ รถเฮานะ ปึ๊บ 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 มาฮอดตรงนี้ ปึ๊บ จอดบาดนี้ เดี๋ยวสิพาย่างไปเบิ่งหม่องนี้ วิวย่างลงมานี่นะ โอ้ มาหม่องนี้ก็งามอยู่วะเฮ้ย ย่างลงมาหม่องข้างใต้นี่แหม เออ ได้การอยู่วะ โอ้โห เด้ หม่องชมวิวก็ ป๊าด งาม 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 โอ้ เหลียวไปเบิ่งภูเขา อยู่พุ้นก็สิมีกังหันลมอยู่ไกลๆ แต่ว่าจากนี้ไปก็น่าจะบ่ไกลเนาะ เดี๋ยวเบิ่งก่อน เบิ่งอีกทีหนึ่งว่าหลังจากที่เฮาลงไปนี่แล้ว เฮาจะแวะไปบ่ แต่ว่าวิวบรรยากาศอยู่ข้างเทิงก็ เดี๋ยวลงไปข้างใต้เป็นแบบพื้นที่การเกษตรเนาะ ก็จะมีไฮ่นา มีสวนยาง มีป่าอ้อย ขึ้นมาแบบถืกมื้อคัก ช่วงนี้ก็หมอก หมอกก็กำลังอยู่แบบอยู่เทิงภูเลยแหละ ย่างขึ้นมาพี้ อันนี้ก็เต็นท์เจ้าหน้าที่เขาเจ้ามานอนอยู่นี่ นอน โอ้ย เป็นแบบผาพบรักเนาะ นอนชมวิวอยู่นี่ โอ้ โคตรงามเลย สิพาย่างมาเบิ่ง โอ้โห โอ้ โคตรงามเว้ย โอ้ เหลียวไปเบิ่งดิ ป๊าด วิวโคตรงามว่ะ โอ้ มาถืกมื้อเนาะ ฝนตกรินๆ นะ มีหมอก โอ้ เฮ้ย เต็มเลยว่ะ ได้การคัก บรรยากาศดี มาถืกมื้ออีหลีว่ะ จั่งซี้นะแม่ มันจั่งแม่นเนาะเฮ้ย วิวหม่องนี้งาม บัดนี้ เดี๋ยวสิพาขี่ขึ้นไปพุ้น ทางพุ้น นั่น มาพ้อเอฟซีขอสติกเกอร์อีกแล้ว น่าไปได้อีกบ่ครับ ว่าสิไปกังหันลมครับ ขึ้นไปเบิ่งอันนี้ก่อนทางเทิง ผมเกือบขึ้นมาบ่รอด บ่ เกือบได้จอดอยู่กลางภู เอา อยู่ไสครับนะ บ้านอยู่ไส อยู่เริงครับ ไกลบ่จากนี้ไป 22 โล บ่ โอ้ มานำไผนี่ มานี่ครับ เดี๋ยวสิแจกไปเป็นชุดเลยนะ ครบเซตสามคน งานไว้ที่หลัง อยู่ไอ้ธาตุพนมครับ ธาตุพนม ไป วันที่ นี่ครับ 26 ตุลา ครับผม ผมไปอันไหลเรือไฟ โอ้ ไอ้ถ้าพ้อกันอยู่พุ้นจั่งตอนนั้น ได้ครับ โอ้ ก็สิไปคือกัน พอดีผมสติกเกอร์ผมยังบ่ทันได้มานะ บ่ ครับ ครับ ได้ครับ มาสามคน ทีแรกผมเห็นแล้ว ขี่มาเนาะ ขี่ลงมา เห็นแต่อันบักไอ้อ้วนๆ นะแหม เออ บักอ้วนนะ มันเดี๋ยวเบิ่งเฮาเนาะ มันก็สิจำได้อยู่ โอ้ อ้ายนี่เจ้าอันนี้เว้อ อันนี้วะ ก็สิจำได้นะ ก็เลยอันนี้ มาฮอดตรงนี้ก็ เดี๋ยวเฮาจอดรถอยู่หม่องนี้นะ จอดอยู่หม่องนี้ล่ะ เอ้า โอ้ โอ้ โคตรงามเว้ย โอ้ งามอีหลีนี่แหม บ่แม่นธรรมดาตัวนี้วะ โอ้ เบิ่งดิ ความสวยงาม โอ้โห เดี๋ยวเบิ่ง โอ้โห แบบต้องมาช่วงนี้นะ ช่วงหน้าฝนเนี่ย ได้เห็นแบบวิวงามๆ แบบนี้เลยนะ ไปเข้าไปถ่าย มักมุมใด มันต้องอันนี้บ่วะ เอาสติกเกอร์จัดไปอีกหนึ่งชุด นี่ เอาเปิดออก ชุดสองจะมีอยู่สองแผ่นนะ สติกเกอร์ บ้านอยู่ไส ฮะ อยู่เริงนกทา บ่ โอ้ ไปครับ เอฟซี เริงนกทา ให้สติกเกอร์ไปขี่ย้อนกลับคืนมา เพราะว่าติดให้แน่มันจั่งขัง จัดไป สิพาขี่ขึ้นไปบาดนี้ ขี่ขึ้นมาฮอดนี่ก็ โอ้ รถขึ้นมาหลายว่าช่วงนี้ บ่รู้ว่าเขาเจ้ามาเที่ยวหรือว่ามารถของเจ้าหน้าที่บ่ ขี่ตรงไปเรื่อยๆ ก็จะเป็นหม่องจอดรถนะ แต่ว่าขี่ลงไปทางพุ้น รถเขาไปจอดบ่ได้ เฮาต้องจอดอยู่หม่องนี้ อยู่แจนี่วะ เดี๋ยวเฮาก็สิย่างมาทางพี้ ฝั่งพี้ก็จะเป็นหม่องทางย่างลงไปเบิ่งไอ้ผาส่องตะวันประมาณ 500 เมตรเนาะ ทางก็เข้าไปง่ายอยู่ เปียนดีอยู่ นี่ก็สิเป็นห้องน้ำเนาะ ห้องน้ำผู้หญิงก็สิอยู่ฝั่งทางพุ้น ห้องน้ำผู้ชายก็สิอยู่ฝั่งทางพี้ เฮาก็สิย่างมาทางพี้แล้ววะ มาเดี๋ยวสิมารีวิวห้องน้ำนะ ห้องน้ำก็ อันนี้ก็เป็นห้องอาบน้ำก็ว่าได้ครับ ก็มีโถส้วมนำ เฮาอาบน้ำก็ได้ มีฝักบัวอยู่ น้ำอยู่ข้างในก็ถือว่าสะอาดนะ สะอาด เออ จั่งซี้นะแม่ มันจั่งแม่นเนาะ เขาเจ้าเฮ็ดใหม่ๆ หนึ่งตัวนี้ มาปีบางหั้นผมบ่ได้อันนี้นะ ห้องน้ำไอ้ของฝั่งผู้หญิงสะอาด ฝั่งนี้ก็สะอาดคือกันนะ เดี๋ยวสิพาเข้าไปเบิ่ง นี่ สะอาดครับ ก็หลายคนนะที่ถามเข้ามา มันก็เป็นแบบอีกหนึ่งปัจจัยหลักเลยนะ เวลาเฮามาเที่ยวแบบนี้ มันก็ต้องมีที่อาบน้ำสะอาด มันจั่งสิอาบน้ำมันให้เด้เนาะ มีหม่องล้างจานนำ หม่องล้างจานก็มีแถวนี้ ได้การอยู่ ฝั่งทางพุ้นก็เป็นเจ้าหน้าที่เพิ่นกำลังฝึก เสียงนกหวีดก็สิอยู่นี่แหล้วเนาะ ว่าหั่นเนาะ ปี๊ดปี๊ดปี๊ด ว่าซั่น ว่าแม่นทหารบ่ล่ะไป ที่นี่ก็ อู้ แต่ว่าช่วงนี้เพิ่นก็เอาเต็นท์มากาง น่าจะให้เช่า เต็นท์นี่มันต้องเช่าแน่นอนอยู่แล้วล่ะ เต็นท์ใหญ่อยู่เด้ มาทางนี้ก็สิมีหม่องไอ้ชมวิวอยู่แถวนี้นะ เด้ ย่างขึ้นมาหม่องนี้ อันนี้ก็เป็นหม่องชมวิว อยู่ทางพุ้นก็สิมีคือกันนะ เดี๋ยวสิพามาเบิ่งมารยาทและข้อปฏิบัติในลานกางเต็นท์ หนึ่งเลยห้ามก่อกองไฟ สองงดส่งเสียงดัง เวลาหลังจาก 4 ทุ่มไป ให้นำขยะเนี่ยกลับไปนำ เวลาเฮาเอาของกินมากินเนี่ย เฮาต้องเอากลับคืนไปนำ แล้วก็ในเรื่องของการสูบบุหรี่ ให้สูบในบริเวณที่กำหนดเท่านั้น ห้ามไปสูบหม่องอื่น เพราะว่าคนที่เขาบ่สูบเนี่ยมันฉิว บ่แม่นเจ้าของสูบแล้วเอาอยู่ท่อนๆ อยู่หั่นล่ะ คนที่บ่สูบเนี่ยมันฉิวอีหลีเด้ ตอนนี้ก็เวลาประมาณบ่าย 1 37 ขึ้นมาก็คลื่นสัญญาณ AIS เต็ม มันบ่เต็มจั่งใด๋เห็นบ่นะ มันมีเสาสัญญาณอยู่เนาะ เฮ้ย ลานกางเต็นท์นะ มีนักท่องเที่ยวหรือผู้ใดแบบอยากเอาเต็นท์เข้ามาเองบ่ เต็นท์เข้ามากางเองก็ได้ เต็นท์น้อยก็มี เห็นบ่ เต็นท์น้อย เต็นท์ใหญ่ก็มี ตามที่สะดวก ลานกางก็กว้างอยู่นี่ เบิ่งพุ้นนะ กว้างอยู่ อันนี้มันเป็นอิหยัง บ้านด่านมนบ่ คือเห็นเขาเจ้าเอาเต็นท์ขึ้นมา อยู่ในเขตบ้านด่านมนหรือเปล่าวะ น่าจะแม่นแล้ววะ อันนี้ก็เป็นเต็นท์ น่าจะยังบ่มีนักท่องเที่ยวมาพักนะ ขออนุญาตรีวิวได้บ่นี่ นี่ก็เต็นท์อุทยานนะครับ อยู่ข้างในนี่เห็นบ่ ก็มีประมาณนี้เลย ก็จะมีหม่องแนวห่วงนำนะ แนวห่วงก็จะมีประมาณอยู่สองอันนี่ละ ถ้าผู้ใดอยากได้เพิ่มอีกก็ไปขอเจ้าหน้าที่เอา หรือว่าสิเอามากางเองก็ได้นะ เบิ่งวิวโลด โคตรงามเว้ย เหลียวลงไปนี่มันสิเห็นพื้นที่การเกษตร ส่วนมากที่เหลียวไปแล้วนี่มันจะเป็นสวนยาง สวนยางฝั่งทางนี้มันหลายอีหลี มาฮอดหม่องนี้ก็สิมีหม่องนั่งเล่น นั่งพักได้อยู่แถวนี้นะ เสือกก็ใหญ่เติบอยู่ คนอ้วนก็นั่งได้ มารีวิวให้แล้วนี่ คนอ้วนนั่งได้ มาเบิ่งตรงนี้ มันก็สิเป็นดอกไม้นะ เขาเจ้าเขาก็สิปลูกเด้นี่ เป็นดอกสีม่วง สวนดอกไม้ เป็นหย่อมอยู่นี่ ผมว่าแบบถ้ามันงามเนาะ ถ้ามันใหญ่นี่ น่าสิเป็นพุ่มงามว่ะ ยืนถ่ายรูปอยู่นี่ มันก็สิได้แบบวิวงามเลย มีสวนดอกไม้อยู่ข้างหลังเฮาเนี่ย เป็นฉากหลังแบบสวยงามอะ ถ้าผู้ใดแบบมีเวลาเนาะ แนะนำให้ขึ้นมาพักจักคืนหนึ่ง มานอนเบิ่งเนี่ย เวลาเฮาตื่นเช้าขึ้นมา ช่วงตี 4 ตี 5 เนี่ย หมอกน่าจะเต็มวะ แล้วช่วงนี้มันเป็นช่วงที่ฝนตก ฝนตกแทบทุกมื้อเลย ถ้าเฮามานอนค้างคืนอยู่นี่ปุ๊บเนี่ย ผมว่าตื่นเช้ามาทุกเช้าได้เห็นแท้หมอกแบบโคตรงามอะอยู่แถวนี้ มาฮอดตรงนี้เฮาก็ย่างมา โอ้ พื้นที่มันก็หลายอยู่เด้ โซนทางพุ้นมันก็มีหลายหั้นนะ เดี๋ยวไปเบิ่งโซนทาง ก็มีหม่องวิวหลายอยู่ เฮาสามารถย่างไปได้เรื่อยๆ เลย ย่างมาหม่องนี้ก็ต้องระวังนำนะ มาฮอดจุดนี้มันเป็นสโลปขึ้นวะ โอ้โห โคตรงามเว้ย เบิ่งดิ โคตรสวยเว้ย ป๊าด งามอีหลีเว้ย เบิ่งวิวโลด มาฮอดหม่องนี้ก็ โอ้ ถือว่ากว้างดีอยู่นะ เบิ่ง โอ้โห บรรยากาศอะ ฝนก็เซาแล้ว บ่ได้รินนะช่วงนี้ โอ้ อยู่ตกว่ะ งาม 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 ได้การ ได้การ สวยงามอีหลีวะ วิววะ ผู้ใดมาต้องแนะนำเลย หม่องนี้ก็เป็นอีกหม่องหนึ่งนะ จุดเช็คอินสำคัญเลยล่ะนี่ มาฮอดตรงนี้ เฮ้ย ผ่านซุ้มประตูไม้ไผ่แล้ววะ โอ้โห เหลียวเบิ่งดิ โอ้โห หม่องนี้ก็สิเป็นอีกหม่องหนึ่งนะ เอามาไว้ถ้าเฮาถ่ายรูปเนี่ย อยู่ตรงนี้เลย สวยๆ ได้การ เหลียวไปนี่มันสิเป็นวิวทะลุไปด้านหลัง มันสิเห็นวิวแบบโคตรสวยเลย ได้การ ตอนนี้ก็กำลังกลับ เริ่มแฮงเบิดแล้วเฮ้ย เมื่อยหลายตอนนี้ แฮงเริ่มเบิดแล้ว หิวข้าว โอ้ นี่เด้ขนม ได้อยู่ ได้อยู่ พอได้แก้ขัดอยู่เด้ล่ะเฮ้ย เอา มีรถนี่ มีกับรวงข้าว เอารวงข้าว กินหยังอีกบ่ อันนี้ แกะอันนี้ให้แหน่ครับ ไดโนเสาร์นะครับ ไป ไอ้แต่มีแนวกิน ตอนนี้เรี่ยวแรงเบิดแล้ว ไอ้แต่มีขนมกินเว้ย ได้การ ได้การ ไป ตอนนี้เดี๋ยวเราจะไปเดินทางลงก่อน ไป หลังจากที่เราชมวิวเรียบร้อยแล้ว เดี๋ยวผมจะพาไปเลาะต่อ หม่องที่เราจะไปก็บ่รู้นะ จุดหมายปลายทาง เราไปเรื่อยๆ อะ แต่ตอนนี้ต้องไปหากินข้าวซะก่อน หิวข้าวแฮง ยังบ่อยู่ท้องอยู่เดี๋ยวนี้ นักท่องเที่ยวก็ขึ้นมาเรื่อยๆ นะ ช่วงขาลงเราก็ต้องระวังนำ เดี๋ยวจะไปแวะเอาอันตัวอันนั้น ตราประทับอุทยานนำนะ ดู อีกหนึ่งรถหามึงดิ มาเอาอันสมุดครับ ครับผม ได้แล้ว ได้ครบสองอันแล้วนะ โอ้ อันนี้มาฮอดปีนี้เขาเจ้าเฮ็ดอันนี้ใหม่เว้ย นี่ เป็นป้อมน้อย มีห้องน้ำพร้อมอยู่ข้างใน เออ ได้การอยู่ นักท่องเที่ยวมาเรื่อยๆ ครับช่วงนี้นะ